안녕하세요. 백마장군 지연신당입니다. 동업을 해요. 동업에 궁합이 있나요? 있죠. 어... 동업의 궁합이 연인의 궁합, 부부의 궁합보다 사실 더 중요하기도 해. 그래요. 돈이 관련돼 있고 네. 똑같아야 되고 동등한 위치가 돼야 되고 네. 누구 하나 손해를 보면 안 되죠. 그래요. 부부는 하나가 져줄 수 있거든. 네네네. 또 동업은 그렇지 않아. 그래요. 그래서 제가 오늘 궁합인데 동업의 궁합을 한번 가져왔습니다. 남자분부터 한번 불러드려볼게요. 남자분 동업인데 남녀야? 네. 여자가 더 똑똑한가 보다. 음. 남자가 맞춰주는데. 그럴 수 있다고 생각해요, 저도. 결론적으로는 깨지는 궁합이야. 결론적으로는. 지금 당장은요? 결론적으로는 깨지는 궁합인데 지금 당장은 남자가 이런 일에 대해서 굉장히 오랫동안 준비했던 걸로도 보이고 또 수없이 무너졌던 걸로도 보이고 사람한테 상처도 굉장히 큰 걸로 보여. 그리고 자기가 부족한 걸 뭔지 이제야 알아. 그래요? 이 남자 혼자 많이 울었어. 불쌍해. 그래요? 혼자 많이 울었고 혼자 많이 자괴감도 빠졌고 이 남자 정신과에 내보내면 우울증, 강박증, 불안장애 이런 게 다 갖고 있어. 근데 여자는 철도 없고 또 자기가 배운 거에 대해서 자기 자신이, 그러니까 이건 세월을 들겪어서 온 자신감인 거야. 세월을 많이 겪으면 자존감이 무너지잖아. 네네네. 근데 이 여자는 세월을 겪지를 많이 못했거든. 그럼 자기가 그래요? 막 배운 걸 써먹는 거잖아. 그러니까 뭔가 되게 참신해. 이 여자가 이 남자한테 나랑 같이 일하자고 제안을 했어요. 이 여자가 왜 이 남자였을까요? 만만한 것도 있고 편안한 것도 있겠지. 자기보다 좀 앞서가 있는 게 있다고 생각하겠지. 근데 남자는 안타까운 남자고 좀 많이 힘든 남자야. 올해 그러면은 이 여자가 되게 잘 되고 있어요. 이 기운이 궁합이 좋아서요? 아니면 이 여자 그냥 기운이 이 여자가 똑똑해. 똑똑하다. 똘똘해. 똘똘한 여자. 그러니까 구김이 없어. 그래, 뭐 만약에 문제가 생기잖아. 그럴 수 있어. 오케이. 다음 거. 그럴 것 같긴. 이렇게 조금 싸가지 없다는 얘기도 들을 수 있고. 뭔가 근데 이제 전문가들 입장에서 봤을 때 참신한 거야. 기죽지 않는 그 열정을 갖는 게 쉽지 않단 말이야. 사랑을 많이 받은 사람들은 나 너 싫어 해도 상처받지 않잖아. 왜 날 싫어해? 라고 하는데 이 여자는 그런 구김이 없는 거지. 근데 남자는 구겨져 있는 남자야. 구겨져 있는 남자예요? 많이 구겨져 있는 남자고 많이 힘듦이 있는 남자거든. 그러면은 둘이 같이 일하는 거는 이득 보는 건 남자네요? 여자지. 남자가 맞춰주니까. 맞춰주니까. 이 여자가 뭔가를 해나갈 수 있게 맞춰주니까 이 여자가 똘똘하게 잘 선택한 거지. 나한테 뒷받침을 해줄 수 있는 사람을 찾은 거잖아. 이 여자 만약에 이 남자가 아니어도 올해 운이 좋았나요? 이 여자는 기본적으로 자기 운은 좋아. 근데 남하고 맞춰가는 게 어떻게 보면 참신하다, 싸가지 없다, 너밖에 모른다, 너 왜 그렇게 막무가내냐, 여러 가지의 어떤 시선을 바라볼 수 있는데 그 남자가 그걸 포용하고 들어가니까 이 남자로 인해서 이 여자가 운이 더 좋아지는 건 맞지. 근데 기본적으로 운은 좋은 여자야. 복잡해, 이 둘은. 그래요? 근데 이 둘에서 서로의 마음이 의지하는 마음도 있고 의리를 추구하는 마음도 있지만 길게 바라봤을 때는 각자야. 왜냐면 이 남자도 억눌려 있는 남자는 아닌데 지금은 이 여자로 인해서 억눌려 있잖아. 근데 결국엔 시간이 지나면 답답해. 그러니까 비슷한 거야. 상황을
내가 여자가 좋은 상을 만들어주고 자기 이름을 빛나게 만들어줘도 사람 입장에서 답답한 거야. 여자가 남자도 그런데 여자가 엄청 잘 나가는 사람인데 이걸로 더 잘 나가게 됐어요. 더 운이 튈 수도 있을 거예요. 한 33, 4까지는 너무 좋은데 네. 구설이 있어요. 어떤 구설? 아까 말했지만 여러 방면을 보는 이 여자의 어떤 시선. 그게 이 여자가 33, 3수가 들어오면 좀 무너져요. 33세, 34세 거기서 잘 넘기지 못하면 35세까지. 그게 본인의 고이든 타이든 뭐 아무튼 이때 변화한다, 바뀐다, 뭔가 다른 생각을 한다. 마치 지금 28의 이 여자와 33까지가 계약이 되는 느낌인 거야, 이 남자랑. 그때 되면 변화한다, 뭔가 바꿔간다. 지금 그때까지는 타협해 나가겠지만 그 이후에는 여러 가지 문제로 뭔가 바꿔나간다. 이 여자 본인이 그런지 알아요? 그런 성향이고 막 이런지 모르지. 알아요? 왜 주변에서는 얘기를 안 해줄까요? 굳이 얘기할 이유, 똑똑한 여자한테 굳이 얘기할 이유도 없고, 뭐, 얘기한다고 듣나? 그리고 미움받을 필요가 없잖아. 그런 얘기해서. 바른 말해서 미움받을 필요가 없잖아. 이 여자의 행동은 성실해. 단아하고. 네네네. 뭐, 욕을 하는 것도 아니고, 그냥, 우리가 솔직히 말하는 인성의 문제지. 탓할 건 없거든? 탓할 건 없고. 왜 그래요? 왜 그렇게 하세요? 라고 하는 거는 죄가 아니잖아. 씨발, 너 왜 그래? 하는 건 문제가 되지만. 근데 왜 그러세요? 뭐, 꼬우세요? 뭐, 이렇게 하는 건 문제가 안 되잖아. 이 여자가 앞으로를 말씀드려볼게요. 혼자서 일을 하는 게 좋아요? 둘이서 일을 하는 게 좋아요? 여럿이 일을 하는 게 좋아요? 혼자는 못해요. 혼자는 못하고, 맥시멈 3명이 제일 좋아. 이 여자 포함해서. 3명. 그리고 더 면요? 3, 4명 괜찮아. 괜찮아요. 3, 4명 괜찮고, 뒷받침해주는 사람 또 이렇게, 뭐, 이렇게 다단계 형식, 피라미드 형식 좀 밑에 또 있고. 이렇게 해주는 건 좋은데, 혼자서는 안 돼요. 계속 누군가를 찾아올 거야. 왜 혼자서는 그걸 이겨낼 수가 없어요? 너무 정신없어. 이 자기는 조금 명예 있고 큰 것도 하고 싶기 때문에 네. 잔잔바리 할 사람이 필요해요. 이 사람은 쥐면 커지거든, 무조건. 근데 혼자 할 수 없잖아. 그렇긴 하죠. 알겠습니다. 음. 누군지 알려드릴게요. 음. 남자가 우리나라 사람이 아니에요. 말해, 누군데? 브루노 마스. 아, 여자는 로제예요. 와우. 이 인기가 와우. 언제까지 갈까요? 33. 아니요. 지금 이 아파트 인기가 아파트 인기가 꽤가 한 뭐 2, 3년. 그 약간 그 싸이의 그것처럼. 강남스타일처럼. 그거만큼 가. 아 그래요. 음. 근데 저는 이 여자가 진짜 대단한 게 우리나라 사람이랑 하면 되는데 왜 굳이 브루노 마스를 선택을 했을까요? 근데 브루노 마스 대단한 사람 아니야? 몰라요. 저도 좋아하는 사람. 난 대단한 사람. 근데 이 사람을 왜 혼자 온다고 얘기해? 아마 자기 고뇌가 많은가 보다. 그럴 수도 있죠. 어. 근데 이 사람도 되게 본인 일에 철저할 거예요. 그 뮤비를 아마 이 사람이 감독하고 다 했을 거예요. 브루노 마스라는. 로제 씨 33까지는 완벽해요. 그래요. 그러니까 33, 4세 잠깐 무너져. 그래요. 그래서 제가 아까 그걸 물어본 거였어요. 블랙핑크가 난지 이 사람이랑 뭔가 이렇게 하는 게 난지. 블랙핑크 사라지지 않을걸? 그럴 것 같아요. 거의 넘사잖아요. 사라지지 않을 걸로 보이고 굉장히 또 자기만의 어떤 의리가 또 돈독한 걸로도 보이고 네네. 아마 이 꺾이진 않을 거예요. 근데 이 로제 씨 자체의 운으로 33이 약간 처져. 그때가 문제다. 삼수에 많이 빌어줘야 되는 삼수야. 아, 이 33이란 나이가 34이란 나이가 어찌 보면은 안개 속을 걸어가는 거와 같거든. 네네. 그럼 그때 많이 이렇게 정성을 들여놔야 돼. 그리고 브루노 마스는 이 사람 진짜 나는 내가 알기로는 엄청 유명한 사람이고 뭐든 다 터트릴 때마다 어마무시한 사람으로 알고 있거든. 정말로 로제가 이 남자에 비하면 이제 시작하는 어리광대밖에 안 돼. 근데 이 남자 자체가 지난 날에 상처가 굉장히 많은 걸로 보여. 개인적으로. 그냥 가려진 스타성에 가려진 뭐 상처가 있을 수도 있겠네요. 천재라고 볼 수 있는데 우울한 천재라고도 볼 수 있는 거지. 그래요. 음. 근데
브루노 마스도 뭔가 선택을 잘 한 거 아닌가요? 그치. 이 남자가 그렇지. 어찌 보면 대운이지. 그러니까요. 로제로 인한. 형 이거 선택을 굳이 안 해도 되는데 선택을 한 거잖아요, 사실. 음. 근데 아무튼 사람들은 아무튼 우리나라 사람도 궁금할 거니까 로제에서 그치. 물어볼게요. 음. 이 사람 그러면은 그 3, 4년 뒤에는 뭔가 좀 케어해주고 뭔가 말조심 좀 하고 뭔가 빌어가면은 그걸 잘 넘어갈 수 있어요. 그렇죠. 엄청 잘 넘어가지. 근데 이 로제라는 분도 엄청난 성실파잖아, 그치? 실력파고. 맞아요, 실력. 엄청 실력파고 성실파인데 경우도 굉장히 밝아. 음. 근데 이 말의 이 법이 요구를 하는 그런 법이 아니라 네. 사람한테 자기 어떤 자신감에 있어서 상처를 줄 수는 있어. 근데 그걸 갖다가 이 여자가 말을 점점 줄여갈 거야. 말을 점점 줄여갈 거고 조심히 한다. 조심히 할 거예요. 할 건데 뭐 나쁜 게 아니라 그냥 그냥 기운 자체가 그때 꺾인다. 그리고 뭐 궁금하진 않겠지만 브루노 마스 우울증 검사 한번 약물 이런 거 조심해야 되고. 로제 씨는 이런 운이 타고난 거예요. 왜냐면은 지금 블랙핑크도 장난 아니잖아요, 인기가. 이 운이 정말 타고난 것도 50%가 있는 거예요. 타고난 거 70%, 운 30%. 아, 그래요. 운 30%. 그러니까 타고난 거 70%, 아니 70% 자기 노력 30%. 좀 타고난 게 더 있나 보네요. 이 사람. 그쵸. 타고난 운. 타고난 연예인이에요. 타고난 운. 이렇게 인기 많으면 남자도 많이 꼬이잖아요. 있지 않았어? 누구랑 사귀었었잖아? 그 썰이었어요. 아니야. 썰이었어. 그 강동원 아니었어요? 몰라 난. 강동원이라고 열애서로 그 찌라시 하나 있었어요. 몰라. 지금 옆에 누가 있을까요? 지금은 없어. 바빠. 지금 오로지 일만 해요. 아, 그래요? 언제 좀 그런 게 좀 들어올 수 있을까요? 늘상 들어오지만 지금 당장 28, 9, 30, 31에는 일만 해요. 한 32이나 돼야 지금이 일밖에 안 보이는 일만 해. 또 다음 작품이 또 터지고 또 터져요. 아, 그래. 그렇게 잘 돼요? 연이어 잘 돼요. 진짜 잘 되는 사람은 타고나나 봐요. 실력이 있으니까. 근데 이 로제 씨는 행동을 바라보면 일반인처럼 많이 소탈하게 서민적으로도 많이 해. 아, 그래요? 의외의 모습이 있나 보네요. 그렇게 막 비싼 거, 좋은 것만 추구하지는 않아. 자기 품위를 막 그런 것만 추구하지는 않는 걸로 보여. 아, 우리가 모르는 모습도 있다. 소탈한 면도 있죠. 마지막 한마디 했어요? 뭐 좋지 뭐. 나는 근데 로제 씨가 걱정되기보다 이 브루노 마스가 더 걱정이 되고 조금 멘탈 잘 잡으셔야 될 것 같아요. 이분이. 브루노 마스한테 메일 하나 보내셔야 너무 조심해야 될 것 같고 네. 이 브루노 마스는 이 신적 기질이 있는 발자예요. 아, 그래요? 그러니까 우리가 무당의 사주라고 보지. 이런 영감. 네. 근데 우리가 무당을 이꼬로 또라이라고도 표현하고 시간 또라이라고도 표현하는데 네. 사실 많이 우울한 사람이다. 그리고 로제 씨는 앞으로도 내년에 들어오는 어떤 또 노래도 네. 굉장히 또 빵빵빵 또 새네 개가 또 연이어 터진다. 그리고 상복이 굉장히 높고 또 지금의 상복은 말하면 당연한 거 아니야라고 얘기하겠지만 내년의 상복도 내후년의 상복도 좋아요. 그리고 이 사람 로제가 아마 영화 쪽도 들어갈 거야.